ކުރެވުނީ ކޮންކަހަލަ ކަމެއްބާ؟ އަހަރެން މޫސަ ދޫކޮށްލީ. މޫސައަށް ބޭވަފާތެރިވީ. މޫސަގެ އެއްވެސް ކުށެއް އޮވެގެނެއް ނޫން. މޫސަ އަހަރެން ދެކެ ކިހާ ލޯބިވި. ކިހާ އަޅާލި. އަބަދުވެސް އަހަންނާ ދޭތެރޭ ވިސްނާ ހަދާ. އަހަރެންގެ ހާލު ބަލާ ހެދި. އަހަންނާ ދޭތެރޭ ހަމްދަރުދީވި. އަހަރެން ބައްޔެއްވިޔަސް އެހާ އޯގާތެރިވާނެ. އަހަރެންގެ ގައިގަ ފިރުމާ ހަދާނެ. އަހަންނަށް އަވަސް ޝިފާއަކަށް އެދި ދުޢާ ކުރާނެ. އެކަމަކު އަޝްރަފް ވަރަށް ތަފާތު. ކިހާ ރަހުމު ކުޑަ. އަހަރެން އުއްމީދު ކުރި ކަހަލަ އެއްވެސް ސިފައެއް އަޝްރަފްގެ ކިބައިގަ ނެތް. އެހާ އަވަހަށް ރުޅިއާދޭ. އަތް އިސްކުރޭ. ލޯތްބާ ކުލުނު އެއީ އޭނަ ދަންނަ އެއްޗެއް ނޫން. އަނތްބަކަށް ފިރިއެއްގެ ފަރާތުން އަޅާލުމާ އެހީތެރިކަން ބޭނުންވާނެ ކަމެއް އޭނައަކަށް ނޭނގެ. މި ހުރިހާ ކަމެއް ވެސް މިވީ ހަމަ އަހަރެންގެ ކުށުން. އަހަރެންގެ އަމިއްލަ އެދުން ބޮޑުކަމުން. ފައިސާއަށް ހެއްލެވުނީ. އަރާމާ އުފަލަށް ލެނބެވުނީ. އަޝްރަފް ދެއްކި ކެހިވެރި ހުވަފެންތަކުގެ އަވައިގަ ޖެހެވުނީ. ހުރިހާ ކަމެއް ވެސް އަހަރެން ކުރީ ފޮނި އުއްމީދެއްގަ. އެންމެ ފަހުން އަހަންނަށް މި ލިބުނީ ކޮޅު ކެހި. އަޝްރަފް ދެކެނީ އަހަރެން މީ އަޅެއްކަމަށް. އޭނަ ކުޅެން ގެންގުޅޭ ބޯޅައެއްކަމަށް. އޭނަ ހަދާނެ އެއްޗެއް ހަދަނީ. އެކަމު ދެން ކުރާނެ ކަމެއް ނެތް. ވަގުތު ފާއިތުވެއްޖެ. އަހަރެންގެ ދިރިއުޅުން ބަރުބާދުވެއްޖެ. ޔާރާގެ ލޯތްބާ ކުރުނީސް ކުރީމޭ. ހިނގާ ދާން. ހުރިހާ އެއްޗެއް ދަބަހަށް އަޅައިފިންތަ؟ އާ. ސިޓިން ރޫމުގަ ނުހުންނާނެތަ އެއްވެސް އެއްޗެއް؟ ދެން އިތުރު އެއްޗެއް ހުރިއްޔާ ބަހައްޓާ. ނަބީލް ބޭނުންކޮށްލާނެ. ހިތްހެޔޮ ކުރާތި. މޫސަ ވެސް ހިތްހެޔޮ ކުރާތި. ދެމީހުން އެކަކު އަނެކަކު ދެބަސްވެ ޒުވާބުކޮށް ނަހަދާތި. ގުޅިގެން އެކަކު އަނެކަކު އެހީ ވެދީގެން އުޅޭނީ. އެކެއްގެ ބޭނުން އަނެކަކު ދަނެގެން ގޮތްދޫކޮށްގެން ހަމަޖެހޭ ދިރިއުޅުމެއް އުޅޭނީ. އަހަރެން އަބަދުވެސް ދެކުދިންނަށް ހަމަޖެހޭ އުފާވެރި ދިރިއުޅުމަކަށް އެދި ދުޢާ ކުރަން. އިރާދަކުރެއްވިޔާ ތި ނަސޭހަތް ގަބޫލުކޮށްގެން ރަނގަޅަށް އުޅެވޭތޯ މަސައްކަތް ކުރާނަން. ދޯ ނަބީލް؟ ދީބަ. މޫސަ ދެން މިރަށަކަށް ނާންނާނަންތަ؟ ނޫނޭ. ޗުއްޓީ ލިބުނީމަ ދުވަސްކޮޅަކަށް ޖައްސާލާނަން. މަންމާ، އަހަރެން މިއުޅެނީ މީހަކާ އިންނަން ވެގެން. މޫސަ އިންނަން އެހީތަ؟ މޫސަ މާލެ ހިނގައްޖެއެއްނު. މޫސައަކާ ނޫން. އެހެންވިއްޔާ އެއީ ކާކަށް؟ ރަނގަޅު ކުއްޖެއްތަ އެއީ؟ އާ، އޭނަ ވަރަށް ރަނގަޅުވާނެ. އެއީ އަޝްރަފް. އޭ؟ އަޝްރަފޭ؟ ރީމާގެ ފިރިމީހާ؟ އާ، ކީއްތަ ވާނީ؟ އޭނަ އަހަންނާ އިންނަނީ ރީމާ ވަރިކޮށްފައޭ. ދަރިފުޅަށް ހަމަ ސާބަސް. ރީމާއީ ޝިފާޒާ ކޮއްކޮއެއް ކަހަލަ ކުއްޖެއްނު. އޭނަގެ ދިރިއުޅުން ހަލާކުކޮށްލަން ތިއުޅެނީ. ރީމާގެ ސަބަބުން އަހަންނަށް މޫސަވެސް ނުލިބުނީ. އެހެންވީމަ އަހަރެން ބޭނުންވަނީ ރީމާގެ ދިރިއުޅުން ހަލާކުކޮށްލަން. ކަލޭ ބޭނުންވެ ތިއުޅެނީ މޫސައެއްވެސް ނޫން، އަޝްރަފެއްވެސް ނޫން. ރީމާގެ ދިރިއުޅުން ހަލާކުކޮށްލަން. މަންމަ ހިއެއް ނުކުރަން ޝިފާޒާ ތިހާ ގޮތްކުޑަވާނެ ކަމަކަށް. ހަމަ މިހާރު ތިކަން ހުއްޓާލާ. ތީ ރީމާއަށް ދެވޭ ކިހާ ބޮޑު ދެރައެއް. މަންމަވެސް މިހާރު ރީމާ އެއްކޮޅަށް ޖެހުނީ ދޯ؟ މަންމަ ނުގަބޫލަސް، މިރަށު ރައްޔިތުން ދެކޮޅު ހެދިޔަސް މިފަހަރު މިކަން ކުރާނަން. އަޝްރަފް ލައްވާ ރީމާ ވަރިކުރުވަން ވެސް ކުރުވާނަން. އަޝްރަފާ އިންނަން ވެސް އިންނާނަން. ރީމާ.